เจ๊านี้เดินต้าเดินตางใก้ไก๋ก็ดี เป๋นเปื้อนไปฟังไปเน่อศรัทธาญาติโยม โอ้ อนุโมทนาโยมกนกพิชชัยนา เมืองฝาง ได้เข้ามาผ่อ ได้เข้ามาชมแล้วศรัทธาญาติโยม และก็ศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวยเข้ามาผ่อก็โยมสมพรรัตนาง บ้านป่าเหมือด เจ๊มวย แม่แก๊ดน้อย โอ้ เข้ามาแล้ว เข้ามาแล้ว ศรัทธาญาติโยม ตื่น ตื่น ตื่นได้แล้ว โยมแม่แจ่มจันทร์ โยมป้อสนั่น ป้อน้อยนัน เขาเข้ามาแล้ว โอ้ เข้ามานัก ศรัทธาญาติโยม อนุโมทนาสาธุ แม่เสาวรักษ์ก็มาแล้ว แม่สีทร ตื่นแล้วยัง ตื่น ตื่น ตื่นเน่อ เอ้า เปื้อบ่หื้อเสียเวลา ศรัทธาญาติโยม วันนี้เป๋นวันติ๊ด อาตมาภาพจะได้ไปเดินบิณฑบาตแหมเมาะ ศรัทธาญาติโยม มันโวย ศรัทธาญาติโยม กำเดียวก็เถิงวันติ๊ด กำเดียวก็เถิงวันติ๊ดเนาะ มันหมุนเวย ดวงอาทิตย์นี่หมุนเวยแต๊ๆ อาตมาภาพปอลืมอะ ศรัทธาว่า ตะวานี้เป๋นวันเสาร์ ต้านพระภิกขุอภิวัฒนวิกรม ถ้าบ่อู้อาตมาภาพก็ลืมเมาะ ศรัทธาญาติโยม ลืมอะหยังก็ลืมได้ ศรัทธาญาติโยม 10 จะลืม 20 จะลืม จะไปลืมตั๋วเก่า จะไปลืมตั๋วเก่า ศรัทธาญาติโยมเนาะ เอ้า กราบพระ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สุวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก กาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย หุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ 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 พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วางแวดล้อม อิริยาบถมีอ้อมล้อมระวังดี ศีลปาตมีบางออกดาบ เมตตาปาตมีผับแผ่ตังปืน ตานาปาตมีอื้อเป๋นปืนตังต่อ อุเบกขาปาตมีอื้อก่อเป๋นเบียง สัจจะปาตมีแวดระวังดี เป๋นไม้เต๊าขันตี ปาตมีก๋ายเป๋นออกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปาตมีปับปับปับไปจุแอ่งแข็งแข็งแรงแรง ปรับหมู่มาร ผีสั่งไปเปรตทุกตะเวท แต่นางธรณีอัศจรรย์เสือเหมือนปานอยู่กว้าง น้ำนาตีกว้างต่อกว้าง แตกตี้ฟองนานองนานอก เป๋นเก๊าตอกดอกไม้ มาปู๋จาพระแก่นไตรสถานพระพุทธังเลย จุ่งมาไปโปรด จุ่งมาอนุญาตโผดโผด ผู้ข้าแต๊ดีดี แม่ธรณีออกมาติดมวยผม อยู่ข้างธาตุจังไรขัดขงาด สับป๊นดินป๊นน้ำนาตี ลงพระปายก็อับตับเต้า ปะยามารเอาอาปุ่นกั๋ว กับยกมือตูนหัวใส่เกล้า ผู้ข้านี้ จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมา เสมอเหมือนปนแสนอาก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธาอินทา ธัมมะอินทา สังฆะอินทา สะแม่ธรณี ผู้อยู่เดือดน้ำอยู่ก้ำแผ่นดินกัณฑ์กา ระนึกเกิดเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมารักษากำนา และกำลังยังต๋นตั๋วแห่งข้าพเจ้าในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม มัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ สาธุ อมติสสะมังสะ ดับเตียนกา วัดว่าลุกเป๋นเปลวไฟ สะดีกั๋นใจ๋ กู้เตียนนี้ปรับเมืองผี มาจุดดาวบ่ฮู้เข็น จิบปาปรับกิ๋นมา 101 ภาษา กูก็ปรับได้ไต่ตื่นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นแม่น้ำใหญ่ ก็จักออกไปท่วมหัวผีต๋าย ป๋ายลิ้นกูก็เป๋นดาบเตียนกา ปรับไต่ฟ้ากูเตี้ยงปะกัวสัง อมสะหาปัตโตมังสวะหาย อมเปชจะรำแผ่นดินดำ ไว้ว่าวาดสายต๋าพิฆาตกับหนีละคนดีตู่ ไว้ตี้นี้คนดีตู่ก็คือต้านผู้ฟัง รายก๋านมรดกธรรมวันอาทิตย์ของพระครูวรธรรมไว้อยู่ตี้นี้ อย่าได้เอาตวยหมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเย็นอย่าได้มาใก้ ผียักษ์ไร้จุ่งหนีปัน ตังกุมภารยักษ์ไร้อันต้องเตียวพ่าย หื้อหนีไปสวะหาย สาธุ สาธุ ดูกรา อันว่าภัย ภัยตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าไฟไหม้ก็ดี ไฟอันเจ็บไข้ได้เป๋นพยาธิก็ดี อุปัทวะกังวลอันตราย มักคือคนและสัตว์ได้เจ็บได้ป่วย ได้เสียเข้าเสียของ เสียเงินเสียทองจากภัยตังหลาย บัดนี้ข้าพเจ้าจักสูดจักถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ก็คือเจ้าตังหลายอันเป๋นผู้ฟังของรายก๋านมรดกธรรมวันอาทิตย์ของพระครูวรธรรมนาถ เจ้าของบ้านเจ้าของเฮือนก็ดี พร้อมโดยญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน หื้ออยู่สุขสบายจุ่มเนื้อเย็นใจ๋ อย่าได้มีภัยอันตราย อย่าได้มากายตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านผู้ฟังรายก๋านมรดกธรรมวันอาทิตย์ของพระครูวรธรรมนาถผู้เป๋นเจ้าหอ และเจ้าเฮือนและญาติกาปี้น้องลูกหลานเหลนเต๋นเต้า กู้คู่กู้คน ขอหื้อมีอายุมั่นยืนยาว หื้อมีโจคมีลาภมั่งมีตุ้นเต้า นั้นจุ่งจักมีเตี้ยงแต๊ดีๆ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง ต่อไปหื้อแผ่เมตต๋าหื้อตั๋วเก่าเน่อ อะหังสุขิโตโหมิ ขอหื้อข้าพเจ้ามีความสุข อะหังนิททุกโขโหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหังอะเวโรโหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหังอัพยาปัชโฌโหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง สุขีอัตตานังปะริหารามิ ขอหื้อข้าพเจ้าจงมีสติปัญญาสัมปชัญญะอยู่ทุกเมื่อ เพื่อรักษากายวาจาให้พ้นจากความทุกข์ทั้งหลายทั้งปวง สัพเพสัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อะเวราโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรซึ่งกันและกันเลย อัพยาปัชฌาโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทเบียดเบียนซึ่งกันและกันเลย อะนีฆาโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขีอัตตานังปะริหะรันตุ จงมีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายที่ต้องทุกข์ ขอให้พ้นจากทุกข์ ท่านทั้งหลายที่ได้สุขแล้ว ขอให้ได้สุขยิ่งขึ้นไป ด้วยกันทุกท่านทุกคนด้วยเทอญ เอาละ ศรัทธาบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม ต้านผู้ฟังตังหลาย อี่ป้ออี่แม่ตี้ลุกเจ๊า ก็หมายมีโยมแม่ทองคำ ทิวงศ์คำ แล้วก็แม่เดือนเพ็ญ ทิมวัง ตื่นแล้ว แม่นงรัก พิทองจา โยมแม่พิสมัย ศรีเทพธำรง ลำปาง ตื่นกั๋นหมดแล้ว ไอ้นิก ร้านข้าวมันไก่ ไอ้นิกประตู๋เจียงใหม่ อนุโมทนา ญาติโยมตี้ตื่นมาฟังเมื่อเจ๊าเน่อ ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย อาตมาภาพในนามของพระคุณเจ้าหรือว่าตุ๊เจ้าตี้จัดรายก๋านคลื่นสีขาว เมื่อตะวานี้เปิ้นก็ได้ปากั๋นไปหล่อเตียนตี้สบเติ๋น สถาบันภิวัฒน์ ปุ้น ลำปาง ศรัทธาญาติโยมตังหลาย แม่เมาะลำปาง โยมอำพร กันทมี ตื่นแล้ว โยมปานี บุญแผ่ผล ก็มาแล้ว ศรัทธาญาติโยม แต่อาตมาภาพนั้นบ่ได้ไป ศรัทธาญาติโยม ขาดอาตมาภาพไปโตนึ่ง หันแล้วศรัทธาญาติโยมจื้นใจ๋ ดีใจ๋กับศรัทธาญาติโยม ดีใจ๋กับพระคุณเจ้า ตี้เปิ้นได้จัดรายก๋าน อี่ป้ออี่แม่ก็ได้ไปร่วมกั๋นกิจกรรมกั๋น แหมกำก็จะไปตานเตียนตังอีสาน ศรัทธาญาติโยม จะเป๋นวันตี้เต้าใดนั้น ฟังต้านพระครูอภิวัฒนวิกรม ก็ประธานเปิ้นจะได้เอิ้นบอกเจิญจวน ศรัทธาก็เตรียมรถกั๋น อาตมาภาพก็เตรียมละ ศรัทธาญาติโยม พร้อมตี้จะไปเหมือนกั๋น แต่วันใดบ่ฮู้เตื้อ แต่คนเฮามันบ่แน่บ่นอน ศรัทธาญาติโยม อนิจจัง ทุกขัง อนัตตานะ ศรัทธาญาติโยม ก็คือสังขารเฮานะ มันบ่มั่นบ่เตี้ยง ศรัทธาญาติโยม อายุนักแล้ว อายุ 64 แล้ว ศรัทธาญาติโยม บางครั้งก็ภาระหน้าตี้ในตำบลก็นักเหีย ศรัทธาญาติโยม อย่างตะวาเนี่ย ศรัทธาญาติโยม อาตมาว่าจะไปหล่อเตียนเหมือนกั๋น แต่ก็ปอลืมอะ ตี้เปิ้นนิมนต์อาตมาภาพ ปอลืมอะ ศรัทธาญาติโยมกึ๊ดเอาเต๊อะ ตะฮอดรถเปิ้นมาในวัด แล้วอาตมาภาพก็แป๋งบอร์ดพ่อง จัดสถานตี้พ่อง ตี้เปิ้นจะได้มาเยี่ยมโครงก๋านวัดประชารัฐสร้างสุขของอำเภอดอยหล่อ เปิ้นจะมาเยี่ยมเป๋นครั้งแรก โดยมีต้านพระครูอภิวัฒนวิกรมเนี่ย ศรัทธาญาติโยม เปิ้นเป๋นประธาน เปิ้นเป๋นเจ้านาย เฮาก็ว่าได้สายเจ้านาย เปิ้นจะได้มาเยี่ยมโครงก๋าน อ้าว เฮาก็ต้องเตรียมหลักเตรียมฐาน เตรียมทำหื้อมันสมหน้าสมต๋าเนาะ ศรัทธาญาติโยมเนาะ เพราะฉะนั้นศรัทธาญาติโยม โยมสุติการ รอดพยนต์ เข้ามาละ อนุโมทนาเน่อ โยมแม่เดือนเพ็ญก็เข้ามาละ โยมแม่เสารักษ์ก็มาละ ศรัทธาญาติโยม อันเนี้ยศรัทธาญาติโยม อาตมาภาพต้องทำหน้าตี้ปฏิบัติงาน เพราะว่า นึ่ง ตำแหน่งตุ๊หลวง สอง ตำแหน่งเจ้าคณะตำบล เฮาก็ต้องปฏิบัติต๋ามตี้เจ้านายสั่งมา ศรัทธาญาติโยม วันตี้ 23 เวลาเตี้ยง เนี่ย เปิ้นก็จะมาตรวจงานตี้วัดหนองเหียง ศรัทธาญาติโยม อาตมาภาพก็ ใผตี้ฮู้จักอาตมาภาพฟังรายก๋านต๋ามก้ายต๋ามฮีมนี่เน่อ ก็มาหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นนะ ศรัทธาญาติโยมเนาะ มา เหมือนกับเฮามาแอ่วหากั๋น เฮาอยู่บ้านก็อยู่บ่ได้ ศรัทธาญาติโยม วันตี้ 23 วันตี้ 23 เวลาเตี้ยงวัน เฮาพร้อมกั๋นตี้วัดหนองเหียงเน่อ ปี้น้องคณะศรัทธาวัดหนองเหียง บ้านสันติสุขเฮาก็ดี ต้องรวมพลัง แน่ ก๋านรวมพลังเนี่ย ศรัทธาญาติโยม ก๋านสมะสามัคคีกั๋นน่ะ เฮาอยู่ก็มีความสุข เจิญแม่กัญญาจานะเน่อ แม่กัญญาจานะ แม่นงรักก็ดี ตี้ฟังนี่เน่อ เอ้า มาแอ่วเนาะ ก็อยู่บ้านก็อยู่บ่ได้ ศรัทธาญาติโยม เฮามาแอ่วหาตุ๊หาพระถ้าจะดีหน่อยก้า เนาะ ศรัทธาว่าจะใดเนาะ เอ้า ศรัทธาญาติโยม บ่อู้กั๋นยาวบ่สาวความยืด และศรัทธาญาติโยม เวลาก็ไหลไปเรื่อยๆ จะตี 5 แล้ว อี่ป้ออี่แม่เฮ้ย ศรัทธาญาติโยม ก๋านละเวลาเนี่ย ศรัทธาญาติโยม 24 ชั่วโมงเหมือนกั๋น 365 วันเหมือนกั๋น ศรัทธาญาติโยม ถ้าหากป่อยไป ป่อยไป เวลาก็ล่วงเลยไป มันบ่ย้อนมาแล้ว อาตมาภาพขอบคุณศรัทธาญาติโยม เมื่อมีอาตมาภาพมีก๋านมีงาน ศรัทธาญาติโยมก็มาร่วม โอ้ แม่กัญญาจานะว่า โอ้ อี่แม่จะไป อี่แม่จะเอาอะหยังเนี่ย โอ้ อี่แม่จะเอาบวชกล้วยว่ะ เอ้า อนุโมทนาเน่ออี่แม่เน่อ โยมแม่จานะ กัญญาจานะ อนุโมทนาสาธุ บุญก๊ำบุญจูเน่อ ว่าบุญก๊ำบุญจู อายุ วัณโณ สุขัง พลัง เน่อแม่เน่อ มีลูกก็หื้ออยู่ถ้อยฟังกำเน่อ มีลูกป้อจายหื้อได้เป๋นนายร้อยนายพัน กันว่ามีลูกแม่ญิงก็หื้อได้เป๋นคุณหญิงคุณนายเน่อ อย่าไปได้เป๋นจาวไฮ่จาวสวน มันอิด ศรัทธาญาติโยม อันนี้ก็ขอบุญก๊ำบุญจูเน่อ ตี้โยมยังบ่ลืมอาตมาภาพ ก็ขออนุโมทนาสาธุโตย ชีวิตของคนเฮา ศรัทธาญาติโยม ชีวิตของคฤหัสถ์คือจาวบ้าน หลักธรรมความสุข ความสมบูรณ์ของคฤหัสถ์มีห้าประก๋าน อี่ป้ออี่แม่ มีอยู่ห้าประก๋าน นึ่ง มีความสุขเกิดจากก๋านมีทรัพย์ สอง ความสุขเกิดจากก๋านใจ๊ทรัพย์ สาม ความสุขเกิดจากก๋านบ่มีหนี้ สี่ ความสุขจะเกิดจากก๋านทำงานตี้บ่มีโต้ษ เนี่ย ศรัทธาญาติโยมตี้อาตมาอู้ข่าวค้างไว้ตี้แล้ว อู้เถิงข้อตี้ 1 ศรัทธาญาติโยม อู้เถิงข้อตี้ 1 คราวก่อนนั้นนะ ตี้อาตมาภาพอู้นั้นนะ เพราะว่าศรัทธาญาติโยม มันบ่ตันจบสักกำ เวลาก็หมดไปเสียก่อนวันนั้น วันนั้นอาตมาภาพอู้เถิงข้อตี้ 1 ตี้คราวอาทิตย์ตี้แล้วอะ สุขเกิดจากก๋านมีทรัพย์ หมายเถิงความมั่งมีทรัพย์มีสิน มั่งมีมักมีสิน เฮาจะมีทรัพย์มีสินนั้น หลักธรรมต๋ามพระพุทธเจ้าได้สอน หื้อเป๋นแนวตาง พระพุทธองค์ได้สอนว่ามีอยู่สี่ประก๋านด้วยกั๋น หนึ่ง อุตนะสัมปทา สอง อารักขสัมปทา สาม กัลยาณมิตรตา นี่ สี่ สัมมาชีวตา ศรัทธาญาติโยม พระพุทธเจ้าได้สอนไว้ พุทธองค์ได้สอนไว้ หนึ่ง สุขตี้เฮาจะมีทรัพย์ได้นะ หนึ่ง เฮาต้องประกอบด้วยห้าแนวตางด้วยกั๋น หนึ่ง อุตนะสัมปทา คือเฮาขยันทำงาน บ่ขี้คร้าน ก๋านว่าเฮาขี้คร้านน่ะ ทรัพย์มันก็ตึงบ่มีนะ ศรัทธาญาติโยม สอง อารักขสัมปทา อารักขสัมปทา ศรัทธาญาติโยม หั้น เขาโทรมาหั้น เขาต้องโทรได้บ่ ศรัทธาญาติโยม อ้าว เจริญปอน ไผ เจ้า แม่ศรีไล ป่าลาน ดอยสะเก็ดเจ้า โอ้ ก่ำลังฟังอยู่ก้า เจ้า ก่ำลังฟังอยู่เจ้า ชัดเจนนะ อนุโมทนาอีแม่เน่อ เจ้า อาตมาจะอู้ธรรมะก่อนเนาะ เจ้า บุญรักษาแม่เน่อ เน่อ บุญรักษาเอา เจริญปอน ศรัทธาญาติโยมจะฟั่งโทรได้ แม่ศรีวิไลโทรมา โอ้ แม่ก็ฟังแต๊ฟังว่า ตึกตี้ไหนล่ะศรัทธา สุขจากก๋านมีทรัพย์จะต้องมีหลักอยู่สี่ประก๋าน หนึ่ง อุตนะสัมปทา คือเฮามีความขยัน ทำงานบ่ขี้คร้าน สอง อารักขสัมปทา ฮู้จักรักษาทรัพย์ เกิดจากเงินก็จะต๋ามมา สาม กัลยาณมิตรตา คือเฮาคงคบมิตร เออ ศรัทธาญาติโยม เอามาอู้ มาอู้แต่เนาะ ศรัทธาเนาะ อ้าว ศรัทธาญาติโยม ต้องโทรเน่อ ศรัทธาญาติโยม ไผ ไผตี้ไหน อ๋อ อนุโมทนาสาธุเน่อ หลวงพ่อเน่อ ก่ำลังอู้ธรรมะอยู่เน่อ ครับ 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 หลวงพ่อก็โทรแจ้งมาหั้น ศรัทธาญาติโยม ปุ้น ไปอยู่ปางโมก ว่าฟั่งโทรเน่อครับเน่อ ตึกตี้ไหนหั้น กัลยาณมิตรนะ คือเฮามีมิตรตี้ดี มีเพื่อนตี้ดี สัมมาชีวิตา เลี้ยงชีพพอเหมาะ บ่ฟุ่มเฟือยเกินไป ศรัทธา เฮาถึงจะมีทรัพย์สินเงินทองได้ ศรัทธาญาติโยม อาตมาภาพอู้เถิงข้อตี้ 1 วันนี้จะอู้เถิงข้อตี้ 2 ศรัทธาญาติโยม จะอู้เถิงข้อตี้ 2 ก็คือ สุขจากก๋านตี้ก๋านจ่ายทรัพย์ ศรัทธาญาติโยม ตี้เฮาจะอู้เถิงข้อตี้ 2 นะ แต่ว่าติ๊ดตี้แล้วอู้เถิงสุขเกิดจากก๋านมีทรัพย์ จะต้องประกอบด้วย นึ่ง อุตนะสัมปทา คือเฮามีความขยัน สอง อารักขสัมปทา เฮาฮู้จักรักษาทรัพย์สินเงินทองตี้เฮาหามาได้ สาม เฮามีกัลยาณมิตรตา มีเพื่อนตี้ดี สี่ สัมมาชีวตา คือเลี้ยงชีพพอเหมาะ เฮาบ่ฟุ่มบ่เฟือย เงินทองเฮาถึงจะเพิ่มขึ้น ศรัทธาญาติโยม ในวันนี้เฮาจะอู้เถิงข้อตี้ 2 ข้อตี้ 2 สุขของจะเกิดจากก๋านจ่ายทรัพย์ ข้อตี้ 2 แต่กี้ แต่วันติ๊ดตี้แล้วเนี่ย เฮาอู้สุขก๋านมีทรัพย์ เฮาบ่ขี้คร้านเป๋นต้นเป๋นประธาน อันนี้เฮาจะอู้เถิงสุขตี้จากก๋านจ่ายทรัพย์ หมายความว่าเงินตี้เฮาหามานะ จากข้อตี้ 1 เนี่ยนะ เงินมาหาได้ เฮาก็ต้องมีอุตนะสัมปทา คือเฮามีความขยัน เฮาบ่ขี้คร้าน เนี่ย ศรัทธาญาติโยม เฮาบ่ขี้คร้าน ศรัทธาญาติโยมนะ เฮาบ่ขี้คร้าน อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาหมู่เฮาต้านตังหลาย และต่อไปนี้อาตมาอู้จะเถิงความสุขเกิดจากก๋านจ่ายทรัพย์ ศรัทธาญาติโยม สุขของจากก๋านจ่ายทรัพย์ในพระพุทธศาสนา องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้สอนไว้ว่า ทรัพย์ตี้หามาได้นั้น เฮาต้านตังหลาย เป๋นจาวพุทธนั้น ต๋ามกำสอนของพระพุทธเจ้านั้น เฮาต้องแบ่งเป๋นส่วน ศรัทธาญาติโยม เฮาต้องแบ่งเป๋นส่วน แบ่งเป๋นส่วน เป๋นส่วน เปิ้นแบ่งไว้ห้าส่วนกั๋นนะ ศรัทธาญาติโยม เนี่ย จะแบ่งเป๋นห้าส่วน ศรัทธาญาติโยมเนาะ แบ่งเป๋นห้าส่วน นึ่ง เอาไปใจ๊หนี้ สอง เอาไปหื้อเขากู้ สาม เอาไปทิ้งลงเหว สี่ เอาไปฝังดินไว้ ห้า เกิดก๋านใจ๊จ่ายควรตี้จ๋ำเป๋น เนี่ย ห้าอย่างเปิ้นได้สอนเฮาไว้ เฮามีเงินมีทองนั้น ศรัทธาญาติโยม ตี้เฮามีเงินใจ๊ตึงวันตึงวัน เพราะต๋ามหลักแล้วเปิ้นก็บอกว่า เฮาจะต้องมีหลักขององค์สมเด็จพระสัมมาสัมพุทธ เฮาจะมีเงินมีทอง นึ่งนะ เฮาต้องมีอุทานะสัมปทา เฮาบ่ใจ้คนขี้คร้าน สอง อารักขสัมปทา เฮาฮู้จักเงินทองตี้เฮาหามาได้ด้วยน้ำเหื่อน้ำใคเฮา เก็บฮักษาไว้ สาม เฮามีกัลยาณมิตรตา มีมิตรตี้ดี มีเปื้อนตี้ดี สี่ สัมมาชีวิตา เลี้ยงชีพพอเหมาะ เฮาใจ๊เงินแบบบ่ฟุ่มบ่เฟือย แล้วเฮาก็ถึงจะมีเงินมีทอง ศรัทธาญาติโยม ในพระพุทธศาสนาในข้อตี้สองนี้เปิ้นบอกว่า สุขเกิดจากก๋านใจ๊ทรัพย์ ในพระพุทธศาสนา พุทธองค์สอนไว้ว่าทรัพย์ตี้จะหามาได้นั้น ควรแบ่งไว้ใจ๊อยู่เป๋นส่วนเป๋นส่วน เปิ้นแบ่งไว้เป๋นห้าส่วนกั๋นนะ ศรัทธาญาติโยม ส่วนตี้นึ่งเนี่ย เอาไปใจ๊หนี้ สอง เอาไปหื้อเขากู้ สาม เอาไปขว้างลงเหว สี่ เอาไปฝังดินไว้ ห้า เกิดว่า ไว้ใจ๊ในคราวจ๋ำเป๋น เนี่ย ศรัทธาญาติโยม โอ้ ตี 5 แล้วเหรอ อี่ป้ออี่แม่ ตี 5 แล้วเน่อ อี่ป้ออี่แม่ ตื่น ตื่น ตื่นได้แล้วเน่อ เนี่ย ตื่นได้แล้ว ตื่นได้แล้ว ตื่นเจ๊ากิ๋นผักตังป๋าย ตื่นขวายกิ๋นผักตังเก๊า คนใดตื่นขวาย ปาหื้อลูกได้เป๋นขี้ข้าเน่อ ใจ๊หนี้บ่ตันแล้ว ศรัทธาญาติโยม รอขวายอยู่ รอเจ๊าอยู่นะ ชีวิตคนเฮาเนี่ย อี่ป้ออี่แม่ มันเหมือนกั๋นนะ ศรัทธาญาติโยม บางคนเกิดมาแล้ว โอ้ เฮาหยังมาอย่างอี้แล้วบ่เหลือหา เฮายังบ่ บางคนบ่มีเงิน บ่มีทรัพย์ มีสินหา เฮายังบ่ได้มีเงิน มีไฮ่นากะป่าตางเหมือนเปิ้น เฮายังมีรถขี่เหมือนเปิ้น เปิ้นยังมาหาเฮาเหมือนเขา เอ๊ะ กึ๊ดเหมือนกั๋นลอ ศรัทธาญาติโยม เพราะอะหยัง ถ้าเฮาจะมีนั้น เฮาจะไปเกิดเป๋นคนขี้คร้าน ถ้าเฮาขี้คร้านนี่นะ ศรัทธาญาติโยม โอ้ ศรัทธาญาติโยม บ้านก็รกเหมือนฮังหนู หน้าบ้านก็บ่เอาหญ้า ได้ก็กิ๋นและหลับเหีย เอ๊ะ ศรัทธาญาติโยม เนี่ย ศรัทธาญาติโยม จะทำหื้อเฮาเนี่ยเป๋นคนตุ๊กข์ตลอดไป จั้งปาหื้อลูกนั้นได้เป๋นขี้ข้า ตุ๊กข์กับป้อกับแม่ก็นักหนาปาป้านนะ ศรัทธาญาติโยม เพราะอะหยัง เพราะเฮาเป๋นคนขี้คร้าน อาตมาภาพบ่ได้ว่าหื้อใผเนี่ย แล้วไปหันกำสอนขององค์สมเด็จพระสัมมาสัมพุทธ พุทธองค์เฮาสอนไว้ว่า ทรัพย์ตี้เฮาจะหามาได้นั้นน่ะ เฮาก็ต้องใจ๊แบ่งเป๋นห้าส่วนด้วยกั๋น ห้าปุ้นด้วยกั๋น นึ่ง เอาไปใจ๊หนี้ สอง เอาไปหื้อเขากู้ สาม เอาไปขว้างลงเหว สี่ เอาไปฝังดิน ห้า เอาไว้ใจ๊ในคราวจ๋ำเป๋น ห้าประก๋านตี้อาตมาภาพจักได้อู้ได้จ๋า หื้ออี่ป้ออี่แม่ ต้านผู้ฟังของอาตมาภาพได้ฮับฮู้ ได้เอาไปสอนจิตสอนใจ๋ ศรัทธาญาติโยม อี่ป้ออี่แม่จะมาว่าอาตมาภาพมาสั่งมาสอนเน่อ ศรัทธาญาติโยม จะมาว่าอาตมาภาพมาสั่งมาสอน บางครั้งอาตมาภาพเนี่ยเกรงใจ๋อี่ป้ออัดแฮง แต่ว่าอาตมาภาพนะเป๋นคนมาอู้ฮู้ฟัง ศรัทธาก็เอาไปพิจารณาข้อหลักธรรมตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮานั้นน่ะ เปิ้นสอนไว้น่ะ มันบ่เกยหายไปไหน ศรัทธาญาติโยม ยิ่งถ้าเฮานำมาประพฤติปฏิบัติ เฮายิ่งมีความสุข ศรัทธาญาติโยม ยิ่งมีความสุข หลักธรรมเนี่ย กำสอนเนี่ย ศรัทธาญาติโยม กำสอนป้อ กำสอนแม่ กำสอนครูบาอาจ๋ารย์เนี่ย ศรัทธาญาติโยม เอา มันเป๋นสิ่งตี้สูงสุด เฮาจะบ่เหลือกำป้อ เฮาจะบ่เหลือกำสั่งสอนของครูบาอาจ๋ารย์เน่อ ศรัทธาญาติโยม โอ้ ศรัทธาญาติโยมตี้มันเดือดร้อน บางคนก็ใค่เป๋นใหญ่เป๋นโต แต่ตั๋วเองยังบ่ได้ฮู้ตี้มาตี้ไปเตื้อ จะใค่นี้ล่ะ บ้านเมืองมันเถิงยุ่งยาก ยุ่งยาก ศรัทธาญาติโยม เพราะฉะนั้นเฮาต้องมีกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮา เปิ้นได้สอนเฮาไว้เนี่ย อาตมาว่าเอาไปใจ๊นี่ ก็ไปเยียะใด ศรัทธาญาติโยม อี่ป้ออี่แม่บางคนก็จะว่า โอ้ อี่ป้อบ่ได้ไป ปี้บ่ได้เอาไปยืมของใผมา แล้วเอาไปใจ๊อะหยัง ใจ๊หนี้ในตี้นี้ก็คือทรัพย์ตี้เฮาหามานะ หื้อเป๋นประโยชน์ เอาไปเลี้ยงป้อเลี้ยงแม่ เมื่อน้อยๆ เฮา ป้อแม่เฮาเลี้ยงเฮามา ศรัทธาญาติโยม อาตมาภาพ โอ้ หันเปิ้นมีป้อมีแม่ หันเปิ้นมีรถมีรางเนี่ย ศรัทธาญาติโยม อาตมาภาพบ่ค่อย หันเปิ้นมีป้อมีแม่ โอ้ ฮักอิจฉาในใจ๋เหมือนกั๋น ตี้คนได้เลี้ยงป้อเลี้ยงแม่ เลี้ยงครูบาอาจ๋ารย์ บางคนนี่มันสวะเลยนะ ศรัทธาญาติโยม สวะป้อ สวะแม่ สวะครูบาอาจ๋ารย์ บ่นึกเถิงเมื่อตะก่อน เนี่ย แล้วก็ใค่ใหญ่ใค่นี้ ศรัทธาญาติโยม บ่ฟังกำครูบาอาจ๋ารย์เนี่ย ตั้งตั๋วเป๋นใหญ่เป๋นโต ศรัทธาญาติโยม สุดท้ายก็ไปบ่รอด เนี่ย ศรัทธาญาติโยม จะหื้อเปิ้นหื้อเฮากิ๋น เฮาก็ต้องหมั่นหื้อเปิ้น จะหื้อเปิ้นมาไหว้เฮา เฮาก็ต้องไหว้เปิ้น ศรัทธาญาติโยม เฮาบ่ไหว้เปิ้นสักเตื้อ ใผมาไหว้เฮา ศรัทธาญาติโยม เฮาบ่หื้อเปิ้นหื้อเฮากิ๋น เฮาบ่หื้อเปิ้นสักเตื้อ ใผจะหื้อเฮากิ๋นหั้น ศรัทธาลองพิจารณานะ ศรัทธาญาติโยม เอาไปใจ๊หนี้ก็คือเอาไปเลี้ยงป้อเลี้ยงแม่เมื่อยามเฒ่าแก่ ศรัทธาญาติโยม สอง เอาไปหื้อเขากู้ ก็หมายคือว่าเอาไปเลี้ยงลูกเลี้ยงหลาน ส่งลูกส่งหลานฮ่ำเฮียน เหมือนกับป้อแม่เฮาส่งเฮาฮ่ำ ส่งเฮาเฮียนนะ ศรัทธาญาติโยม ถ้าเฮาบ่ส่งลูกฮ่ำลูกเฮียน มันก็จะติดต๋ามเฮาไป ศรัทธาญาติโยม เอาไปทิ้งลงเหว เอาไปเลี้ยงปากเลี้ยงท้อง เลี้ยงตั๋วเก่า เลี้ยงปื้นเลี้ยงฝูง เลี้ยงปี้เลี้ยงน้องเป๋นบางส่วน เอาไปฝังไว้ในดินก็หื้อไปสร้างบุญสร้างกุศล ศรัทธาญาติโยม เอาไปสร้างบุญสร้างกุศลกับเนื้อกับตั๋ว เอาไปทำกำไรพุทธศาสนา เอาไปบริจาค อันนี้ก็เหมือนกับเอาไปฝากธนาคารไว้ บางคนบ่ทำบุญสักเตื้อ อธิษฐานอยู่ในบ้านปู้น ศรัทธาญาติโยม บ่ได้ก็เดือดเนี่ย หาว่ากำสอนนี่บ่ศักดิ์สิทธิ์ กำสอนบ่ศักดิ์สิทธิ์ก็เพราะตั๋วเองนั่นแหละ ศรัทธาญาติโยม บ่เกยกึ๊ด บ่เกยสร้าง ศรัทธาญาติโยม บ่เกยกึ๊ด บ่เกยสร้าง ศรัทธาญาติโยม อันเนี้ยศรัทธาอี่ป้ออี่แม่ เอาไว้ใจ๊หนี้นะ คราวจ๋ำเป๋น เมื่อเฮา เวลาเฮาเจ็บป่วย ศรัทธาญาติโยม เฮาต้องฮักษาไว้ ปัจจุบันนี้เดือดร้อนเพราะอะหยัง ศรัทธาญาติโยม เดือดร้อนเพราะว่าเฮาใจ๊เงินอนาคต ใจ๊เงินปัจจุบัน มันก็เสี้ยงไปโดยต๋ามลำดับ เนี่ย กำสอนของพระพุทธเจ้า ศรัทธาญาติ ตี 5 05 นาทีแล้วเน่อ ศรัทธาญาติโยม ตี 5 05 นาทีแล้ว วันนี้อาตมาภาพก็จะเอาน้ำเอาธรรมเนี่ย เรื่องเศรษฐียาจกมาเตสน์หื้อป้อแม่ เหมือนกับตี้เฮาหาทรัพย์มาได้เนี่ย ป้อแม่หามา ศรัทธาญาติโยม อี่ป้อหาแม่หามาเนี่ย ศรัทธาญาติโยม ก็เมา ป้อแม่ต๋ายไป สวะหมด กำสั่งสอนอี่ป้ออี่แม่ตี้สอนเฮาไว้ว่าหื้อเก็บไว้เน่อ หื้อทำไว้เน่อ ไปหลงเจื้อเปิ้น หลงเจื้อเจ้าหมู่ ศรัทธาญาติโยม เอาเจ้าหมู่มาเป๋นป้อ มาเอาเจ้าหมู่มาเป๋นแม่ เจ้าหมู่นั้นเป๋นคนบ่ดี ก็เลยปากั๋นไปแอ่วหั้นแอ่วนี่ จ๋นทรัพย์สินเงินทองตี้ป้อหาแม่หามานะ ศรัทธาญาติโยม มลายหายสิ้นไป ปัจจุบันนี้ก็มีหลายตี้นะ ศรัทธาญาติโยม อาตมาภาพก็ได้ฮู้ได้หันมาหลายตี้หลายแห่ง แต่อาตมาภาพมั่นใจ๋ต้านผู้ฟังของอาตมาภาพ อี่ป้ออี่แม่ต้านผู้ฟังรายก๋านมรดกธรรมวันติ๊ดนี่ ศรัทธาญาติโยม เป๋นคนตี้ฟังแล้วนำไปประพฤติปฏิบัติ ไปจี๊โต้ษหื้อลูกหื้อหลาน ลูกหลานก็จึงปาไป อนุโมทนากับโยมวารี โยมสุวรรณ โยมอำพร กันทมี โยมคำผง อุ่นบุญตัน ตี้ได้เข้ามาฟัง อนุโมทนาสาธุตวยเนาะ ศรัทธาญาติโยมก็ ต้านผู้ฟังโยมวารีเน่อ อย่าไปลืมเน่อ วารีนันทนัท วันตี้ 23 นะ ไปสวนก็หยุดก่อน มาเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น แม่เปิดฟังวิทยุ เจ้า แม่อำพร กันทมี สุวรรณ อินใหญ่ สาธุครับ อันนี้ฟังได้ตลอดเนาะ เพราะฉะนั้นอาตมาภาพอนุโมทนากับอี่ป้ออี่แม่ต้านผู้ฟังตังหลายเน่อ ศรัทธาญาติโยม กาละเวลาก็ล่วงไป ล่วงไป สังขารเฮาก็ล่วงเลยไป ล่วงเลยไปเนาะ ก็อนุโมทนากับศรัทธาญาติโยมตี้ไปกั๋นตะวาเน่อ ตี้ไปหล่อเตียนกั๋นมากหน้าหลายต๋า แต่อาตมาภาพบ่ได้ไป เพราะว่าเมาเตรียมงานตี้เปิ้นจะได้มาวัดประชาวัฒน์สร้างสุข วัดประชารัฐสร้างสุข ศรัทธาญาติโยม ก็โยมวารีก็จะบ่ลืมเน่อ ตี้อยู่ใก้อาตมาภาพนี่ มาเป๋นก๋ำลังอกก๋ำลังใจ๋เนาะ ศรัทธาญาติโยม ขอบคุณศรัทธาตี้เอาโรงทานมา เอาน้ำเอาหนองมาเลี้ยงกั๋น เนี่ย ศรัทธาญาติโยม เปิ้นมาเฮาก็ไป เปิ้นไปเฮาก็มา ศรัทธาญาติโยม จ้วยกั๋นไป บ่เดี่ยวนี้จ้วยกั๋นตึงไปในและไปนอก เฮาจะอยู่คนเดียวนี่ยาก อี่ป้ออี่แม่ อิดเน่อ ถ้าเฮาอยู่คนเดียวนี่เหนื่อยตี้สุดอะ ศรัทธาญาติโยม เพราะฉะนั้นเฮาต้องจ้วยกั๋นเติมแท่งกั๋น ฮักกั๋นเข้าไว้ ฮักกั๋นเข้าไว้ ศรัทธาญาติโยมนะ ฮักกั๋นเข้าไว้ เวลาบ่เดี่ยวนี้ตี 5 8 นาที ตื่นกั๋นหมดแล้วก้า ปี้น้องตังลี้ตื่นกั๋นแล้วเนาะ ปี้น้องตังลี้ตื่นกั๋นแล้วเนาะ เบอร์ตี้อี่ป้ออี่แม่จะโทรหลังจากอาตมาภาพเตสน์ธรรมแล้ว 082 เน่อ 885 7225 เนี่ย 082 885 7225 นี่เบอร์อัดตี้ใจ๊อู้กั๋น บ่าเดี่ยวนี้บ่ต้องโทรเน่อ อี่ป้ออี่แม่เนาะ เดี๋ยวอาตมาภาพจะเตสน์ธรรมแล้วเน่อ เอ้า เตสน์แล้วเน่อ เตสน์ธรรมแล้วเน่อ ศรัทธาญาติโยมไหว้ธรรมเน่อ แม่เสาวรักษ์เตสน์ธรรมแล้วเน่อ แม่บัวพัดจะเตสน์แล้วเน่อ ศรัทธาญาติโยมเนาะ อนุโมทนากับแม่น้อยกัดนัดเน่อ ตี้จะเอาธรรมมาตานพรรษานี้นะเน่อ แม่น้อยกัดนัดถ้าฟังอนุโมทนาก็ขอหื้อบุญก๊ำบุญจูแม่น้อยอายุ 120 120 ตี้จะเอาธรรมมาตานหื้ออาตมาภาพ อาตมาภาพก็จะเอาเตสน์ในก๋างพรรษาเน่อ ศรัทธาญาติโยมเนาะ อนุโมทนาสาธุ วันนี้ก็จะได้ไปจ่ายค่าเน็ตแล้ว ศรัทธาญาติโยม หันเปิ้นเตือนมาแล้ว แหมห้ามบ่ไปจ่ายเนี่ย แหมเดือนนี้นะ ตัดแน่ๆ นะ ตัดแน่ๆ วันนี้ต้องไปจ่าย โอ้ วันนี้วันติด ต้องไปจ่ายวันพูก วันนี้ไปจ่าย ต้องไปจ่ายวันพูก เอาละเน่อ ศรัทธาญาติโยมเนาะ เอา ไหว้ธรรมเน่อ อาตมาภาพจะเตสน์ธรรมแล้วนะ จะเตสน์ธรรมแล้ว อนุโมทนาสาธุเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมังธัมมะเตสะนัง สัตถาสะวัตติยัง วิหะรันโต ปะมัตนา พุทธัง กัตเหส สันตะวะ ตุณฑะสัมปุริสะตังหลาย ตังญิงจายมวลหมู่ พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำฟังตี้ตี้ดัง เอาจักกี้ไขก๋านต๋าม อาจินนามันตี้ไหว้ เตสนาไว้เหมือนมาสอนคนนาดหนาใหญ่น้อย หื้อฮู้ถ่องถ้อยกองดี เอาต๋นหนีออกจากตางทุกข์ยากสงสารนะ เถิงนิพพานเวียงแก้วเป๋นตี้แล้ว เกษมสายอดฟังแต่ต้น ติดสืบสอนเถิงปาย แด่เต๊อะกิลาได้ฮู้มาดี แล้วยังมีพราหมณ์เฒ่าคนนึ่งอยู่ในเมืองสาวัตถี เข้าของมีหลายหลาก คือมีมากตมนาขนานับบ่ได้ มีลูกจายคนเดียว เป๋นสายตี้ฮักเกี่ยวจ่องห้อย ฮักลูกน้อยดั่งดวงต๋า กั๋นขึ้นใหญ่อายุได้ 16 ปี๋ ปู่เศรษฐีเป๋นป้อกำก็มาเถิงตานนะ ก็มารดับก๋ายมวยม้างจากลูกฟังในโลก ผู้เป๋นลูกนั้นไส้ก็ปฏิบัติไต่ต๋ามโบราณกระตำสงสก๋ารนะ ต๋ามหลักเขาประเพณี เอาขอนผีป้อเจ้าสู่ป่าเสาดงตัน ก็มีอันแลนา แต่ตันไปนา บัดเดินจะเดือดร้ายดังป้อต๋ายละภาค ต๋ายเป๋นปีละลูกเศรษฐีนั้นเล่า ได้เป๋นเจ้าแตนข้าวของสมบัติ ก็บ่หลาย เถิงได้ใจ๊เปียงใด บ่อาจได้บกบางเต๋มดังเก่านั้นเล่า ดีใจ๋คนเป๋นเศรษฐี ตานป้อนั้นเจ้าของก็เดือดร้ายสุขสบาย ค่ำเจ้าบ่โศกเศร้ากั๋นได้ เอกาทิวสัง ยังมีวันนึ่งก็มีใจ๋คนหนุ่มเนามาสู่ตี้อยู่เกหา ไขกิริยากล่าวถ้อยต๋ามกำอ่อนอ้อย เป๋นหมายว่าขอเป๋นสหายเปื้อนปอง ดังปี้น้องร่วมห้อง ขออย่าได้ขาดศรัทธาเฮาสองคนนั้นนา ใจ๋จื้นจ้อยเจยบาน บ่เปาะนานเนิ่นจา ขอเป๋นสหายกับพระอธรรม ก็ปากั๋นนำจ่องกองไปสู่ห้องอบาย บ่เว้นไว้ขึ้นใด กั๋นตี้ใดม่วนเล่น บ่ว่างเว้นไปอาจ ตั้งแต่ดื่มสุรากิ๋นน้ำเหล้า ตังหนุ่มเฒ่านารีแม่ญิง เงินคำมีจกจ่ายบ่ได้ไว้สักอัน ปันตานั้นตันต่อเขาลอดจอมไป บ่นั้นเต้าใดกัดงูของตี้อยู่ถมนา ก็กาลากาดกอยขายไปเตื้อน้อย เตื้อน้อยก็เบาลง แล้วก็อยู่ห้องอบาย เข้าของหลายมากเต้า ก็ขายแลกกิ๋นเหล้าสุรากั๋น ว่ากลางคืนมาลอด ก็ปากั๋นแอ่วสอด บ่เว้นกั๋นเล่น มีตี้ไหนไก๋ๆ บ่เว้นไว้ก็ไปหา ย้อนสหายนานาเป๋นเหตุ ปาหื้อสู่เขตตังปาน เป๋นคนเอนยาน เป๋นคนขี้คร้าน บ่ฮู้ก๋านบ้านอันใด กลางคืนไปแอ่วสอด กลางวันลอดมุบหมู่ ลอดคบลับคบอยู่เหมือนต๋าย เข้าของหลายมากกว้าง บ่อาจจักสังขยา อันป้อเป๋นไท้ ไต่ไว้ไท้ตมนา บัดนี้นานี้ไก๋ บ่มีอันใดบ่ได้ อันจักขายได้เงินคำ ก็รีบนำไปจ๋ำนำ บ่จาสุดแต่เสื้อผ้ามวลมามวลหมู่ อันตนอยู่นุ่งจุวัน ก็ขายปันลาตอด บ่เหลือรอดอันใด กันเขาของเสี้ยงไว้มวลหมู่ ก็ไปออกสู่สหายเก่าตังหลาย บ่จาหันหน้าก็หนีไก๋ กำโบราณว่าไว้ตั้งแต่ไท้ เดิมทียามเป๋นดีหลายหลาก สหายมากตวยมา ยามอนาถาต่ำจ๊า ใผบ่เหลียวผ่อหน้ามาใจ๋ กำคนไขว่าไว้ได้เป๋นแก่ตั๋วเอา ย้อนตั๋วเมาตังตอย จึงต่ำก้อยมองขี เปิ้นกิ๋นมีนักหนา ปาดปานเปิ้นต๋าย ก็จักหาเขียมอาอันใด เปรียบเทียบต้นไม้บ่ได้หลายดังต้นนา หาไม้จันทน์มากกะมากได้มากต๋ามดีหลี ก่อนเป๋นเศรษฐีตุ้นเต้า บัดนี้เอาเป๋นคนตุ๊กข์เล่าอับผาน แอ่วขอตานเลี้ยงต๋าย ย้อนเอาคนถอยไหลมาเป๋นเปื้อน ยิ่งตุ๊กข์เต้าดงนา อนาถาต่ำก้อย ตุ๊กข์จ่องห้อยนั้นแลนาศรัทธา อันว่าพระพุทธเจ้าสอนคนหนุ่มเต้า อย่าได้ไปปั่นไปคบคนอันตะปาน มันจั้งปาจ่องกองไปสู่ห้อง ตังวายได้สิบหาย ตุ๊กข์ย้อนปาเดือดฮ้อนเคืองกี่ดังบาลี ว่า อัตตมัตตา เย มายันติ ปะรัง ปะโจ เสวะตัง ดังนี้ว่าหญิงจายคนใดหนุ่มเฒ่า คบหาคนบาปเศร้าคนพาลนา เอามาคนเอาว่าดีมาเป๋นกู้ เอาคนพาลมาเป๋นหมู่เป๋นสาย จักแต่วำวายหมดเสี้ยง สิบหายเสี้ยงจุอันอันนา คือจ้างปาหวันไปสู่ยังตี้อยู่อเวจี เป๋นตังดีหมุ่นเศร้าปาดื่มน้ำสุเหล้าน้ำเหล้า ก๋างคืนมาบ่เว้นปากั๋นไปเหี่ยเล่นกั๋นพนันจุอันอัน บ่เว้นไม้ตังจู้เป๋นนักเลง สุดนาดีก๋านงานมีขี้คร้าน บ่ฮักษาต้านกั๋วก๋านสุราบานน้ำเหล้า บ่ว่าหนุ่มเฒ่าหญิงจาย จะกิ๋นหลายเลือดน้อย โต้ษก็มีหลาย คือเสี้ยงเงินเสี้ยงคำ บาดต๋ายเจ็บป่วยไข้ จ้างมีมาสติปัญญา มักเป๋นคนนาถ้อยเถียงกั๋น บ่ฮู้คืนวันค่ำเจ๊า เป๋นตางเอาไม้ บ่ละอายเปิดหน้าได้ต๋ำจ๋า กำนินตาเตี้ยงจากมีแก่ต๋น จักปามัวเมื่อซอยตุ๊กข์ จ่องอ้อยนั้นแลนา แถมประก๋านนึ่ง มีมิตรไว้เป๋นคนพาล จ้างปามันไปสู่ยังแอ่ว คืนสู่ขาดสาย เป๋นตังไว้หลายอย่าง มีต่างๆ นานา เอาคนพาลมาเป๋นมิตร เหมือนกับงูพิษอยู่ใก้ มันจ้างฮอนนา จ้างฮอนไปโลน บ่ฮู้คุณฮู้โต้ษ ใจ๋เหี้ยมโหดปาลา และนาต้านตังหลายตี้ไหนม่วนเล่น ก็ปากั๋นไปแอ่ว ก็รอดเวียนเด่นดา ก๋านพนันก็ปากั๋นไปเล่น มั่งมีแต่ก่อนก็ย้อน อดสาซ้ำมีมากมามากกว้าง บ่อาจอ้างขนา ดังเตสนานี้ ใส่ก๋องต้อยไร้ หากเป๋นก๋องดีก็มีมาก ฮ้ายตี้สูญกั๋นไป ก๋องอันใดอันจ๋ำไว้ เอาไปใจ๊กับต๋นกับตั๋ว เอาเป๋นขัวก๋ายรอด เวียงแก้วยอดนิรพาน มันหื้อต้านอย่าได้ขาด อย่าประมาทก๋องต๋าม เป๋นตังดำไปสู่ตี้อยู่เจยบาน หื้อต้านตังหลายจุ คุจุคน ต้านผู้ฟังรายก๋านมรดกธรรมวันอาทิตย์ ขอหื้อต้านตังหลายสุขสำราญค่ำเจ๊า บ่โศกเศร้ากั๋นวาย กั๋นว่าต๋ายละพรากหนีเสียจากเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้า เมืองสวรรค์แลนา มูลศรัทธาต้านผู้ฟังตังหลายจุผู้จุคน หญิงจาย โลกาหลายใหญ่น้อย อย่าได้จ่องห้อยอินทรีย์ อายุมีเตี้ยงเต้า วรรณะเล่าโสภา ต้านตังหลายปรารถนาใค่ได้อันใดก็ได้อันนั้น บ่หนีไก๋จากธรรม ก็ขอหื้อสมกู้อันอันนา ดังไปใจ๋หมาย ตึงหญิงจายหนุ่มเต้าเดชเตอ เตสนา วาสเน นิทธิตัง ก็บังคมนา สมเร็จเสด็จ เอาละศรัทธาญาติโยม พันโทเสงี่ยมอยู่ปุ้นอมก๋อย แม่สุขแก้ว เประกัญญา อยู่ดงหาดนาฏ อนุโมทนาเน่อ บุญรักษาก้ำจูอุดหนุนศรัทธาญาติโยม ตี 5 20 นาทีแล้วศรัทธาญาติโยม เปิ้นว่าสังขารแต๊ๆ เน่อศรัทธาญาติโยม ว่าสังขารแต๊ๆ อี่ป้ออี่แม่ อ้าว โต อู้ไปเตศน์ไป เสียงหายไป หายไป บ่เปล่งบ่วะเหมือนแต่ก่อน ก็ขอสุมาเน่อศรัทธาญาติโยมเนาะ สังขารธรรม มันบ่มั่นบ่เตี้ยง ศรัทธาอี่ป้ออี่แม่ ตี้อาตมาภาพเตศน์ธรรมนั้น มันก็สมเหมือนกับทรัพย์สินเงินทองตี้เฮาได้หามา เรื่องธรรมเศรษฐี ศรัทธาญาติโยม เศรษฐีนั้นก็ก๋ายเป๋นขอตาน โยมบัวผันมีป้อ อนุโมทนาสาธุเน่อ วันนั้นก็ได้มาจ้วยงานประเพณี อนุโมทนาสาธุโตย อี่ป้ออี่แม่ศรัทธาญาติโยมในวันนี้ ซึ่งก็เป๋นเจ๊าของวันอาทิตย์ ตรงกับวันตี้ 21 เดือนมิถุนา พ.ศ. 2569 เดือน 10 ขึ้น 9 ค่ำเป๋นวันอาทิตย์ ศรัทธาญาติโยม ตะกี้นี้ก็อู้เรื่องชีวิตของคฤหัสถ์ หรือว่าจาวบ้าน หลักแห่งความสุขของจาวบ้านเฮานั้น ศรัทธาญาติโยม เปิ้นวางไว้อยู่ห้าประก๋านด้วยกั๋น นึ่ง สุขเกิดจากก๋านมีทรัพย์ สอง สุขจักเกิดก๋านจ่ายทรัพย์ สาม สุขเกิดจากก๋านบ่เป๋นหนี้ สี่ สุขจากก๋านทำงานบ่มีโต้ษ ห้า สุขเกิดจากก๋านจ่ายทรัพย์ มีสี่ประก๋าน สุขเกิดจากก๋านทำงานบ่มีโต้ษ ศรัทธาญาติโยม เพราะฉะนั้นอาตมาภาพเลยน้อมนำเรื่องนี้มาอู้มาจ๋าหื้ออี่ป้ออี่แม่ศรัทธาญาติโยม สุขของเกิดจากก๋านบ่มีทรัพย์ ตี้อาตมาภาพว่ากี้ จากก๋านมีทรัพย์ ครับ สุขจากก๋านบ่มีทรัพย์ สุขจากก๋านมีทรัพย์ มีเงินมีทอง เงินเนี่ย ศรัทธาญาติโยม เฮาเอาใจ๊ไว้มันเป๋นประโยชน์ มันก็เป๋นประโยชน์ เฮาเอาใจ๊บ่เป๋นประโยชน์ มันก็เป๋นของฮ้อน ศรัทธาญาติโยม สุขของจากก๋านตี้เฮามีทรัพย์ ก็เพราะว่ามันก็ต้องมีคุณธรรมประจ๋ำใจ๋เฮา ศรัทธาญาติโยม ตี้เฮาจะมีทรัพย์ได้นั้น เฮาก็ต้องเอาหลักกำสอนของพุทธองค์ หรือว่ากำสอนของพระพุทธเจ้ามาปฏิบัติต๋ามแนววิธีห้าประก๋าน ตี้เฮามีทรัพย์ได้นั้น เปิ้นก็ตรงกับข้อตี้นึ่งว่า นึ่ง อุตตนะสัมปทา หื้อเฮาเป๋นคนขยันทำงาน เฮาบ่เป๋นคนขี้คร้าน ทรัพย์มันถึงติดต๋ามต๋ามตวยมา ถ้าเฮาเป๋นคนขี้คร้านเนี่ย ทรัพย์มันก็ตึงบ่มา ศรัทธาญาติโยม อี่ป้ออี่แม่อาจจะถามว่า โอ้ อี่ป้ออี่แม่ก็เยียะเมื่อหนุ่มๆ นั่นก็ เยียะหนุ่มๆ ก็ซ้าย มันก็หายไป ไป ศรัทธาญาติโยม เฮาเป๋นคนเฒ่า เฮาก็เยียะต๋ามตี้เฮามีแฮง ก็เปิ้นตึงมีจ้างละแป๋งดอกก็ดี ไปต่อยหอมก็ดี อาตมาภาพหันมุ่งตนเนี่ย โอ้ คนเฒ่านะ เปิ้นไปฮับจ้างกั๋น ศรัทธาญาติโยม ตี้เปิ้นลุกได้ไปได้นะ สังขารถ้าเฮาเขมาเหียน้อยนึ่ง ถ้าเฮาบอกว่า อู้ กูบาดเจ็บนี่นะ มันก็เป๋นหยัง ศรัทธาญาติโยม บางคนรอหื้อลูกเอามาหื้อ บางคนรอกิ๋นเงินเดือนคนเฒ่า แล้วก็ใจ๊ทรัพย์ตี้ผิด เอาเงินเดือนคนเฒ่านะ ไปซื้อหวยซื้อแชร์แหม ศรัทธาญาติโยม มันก็หมดไป ถ้าเฮาเก็บไว้ เฮาใจ๊ไว้ แบ่งเฮาได้มา เดือนนึ่ง 700-800 เปิ้นก็ได้เอาไว้แบ่งไว้หื้อเฮาเนี่ย ห้าประก๋านก่อน เงินตี้เฮา เปิ้นเอามาหื้อเฮาเนี่ย เฮาได้เงินเดือน เปิ้นก็แบ่งว่า นึ่ง เอาไว้ใจ๊หนี้ สอง เอาไว้หื้อเขากู้ สาม เอาขว้างลงเหว สี่ เอาไปฝังดิน ห้า จ่ายในคราวจ๋ำเป๋นเนี่ย ข้อสุดท้ายเนี่ย ศรัทธาญาติโยมตี้เก็บเงินมาใจ๊อะ เอาเปิ้นหื้อเอาไปใจ๊จ่ายในคราวจ๋ำเป๋น บางคนมันบ่จ๋ำเป๋นหรอก งอมเขียนหาก้าล็อก ศรัทธาญาติโยม บ่ใจ้คนเฒ่าตี้ฟังอาตมาภาพนะ บ่ใจ้คนแก่ตี้ฟังอาตมา คนตี้เปิ้นบ่ฟังเปิ้น อยู่ในกำสมมุติมาขีดอยู่หั้นน่ะ แล้วก็ลงล็อกลงลายกั๋นเนี่ย ศรัทธาญาติโยม มันก็เลยเงินทองตี้เฮาหามาหั้นน่ะ มันก็เสื่องหมดไป ถ้าเฮาใจ๊แบ่ง เอาใจ๊ เอาไปใจ๊ เอาไปขว้างลงเหวพ่อง เอาไปหื้อเขากู้พ่อง เอาไปฝังดินพ่องนี่นะ มันก็จะเป๋นประโยชน์กับตั๋วเฮาเนาะ ศรัทธาญาติโยม อันนี้เปิ้นบอกว่า เศรษฐีก๋ายเป๋นยาจกก็นักหนาปาปั้น ศรัทธาญาติโยม แต่เพราะว่าใจ๊ทรัพย์ใจ๊สินบ่จ้าง ศรัทธาญาติโยม ใจ๊ทรัพย์ใจ๊สินบ่จ้าง ใจ๊ทรัพย์ใจ๊สินบ่เป๋น อย่างตี้อาตมาภาพจะเล่าหื้ออี่ป้ออี่แม่ฟัง ก่อนตี้จะได้เปิดสายหื้ออี่ป้ออี่แม่ฟังเนี่ย เปิดสายหื้ออี่ป้ออี่แม่โทรมานี่นะ ก็ในธรรมนี้เปิ้นบอกว่ามีปู่เศรษฐีคนนึ่ง ศรัทธาญาติโยม มีแม่บ้าน มีตั๋วเอง และก็มีลูก แต่แม่บ้านเนี่ยต๋ายไปละ ศรัทธาญาติโยม ปู่เศรษฐีก็อยู่กับลูกป้อจายสองคน ป้อเศรษฐีเนี่ยมันก็ฮักลูกฮักเต้า เปิ้นก็สอนลูกสอนเต้าเหรอ ตั๋วเนี่ยจะว่าเป๋นคนขี้คร้านเน่อ ทรัพย์ตี้ป้อหามาได้นี่นะ ก็จะไปเป๋นคนขี้คร้านเน่อ จะไปคบคนบ่ดีเน่อ นี่ เยียะ ศรัทธาญาติโยม และลูกเนี่ยจะใจ๊ทรัพย์เนี่ย เต้าฮอดต๋ายก็ยังจะเหลืออยู่ แต่ต้องใจ๊ทรัพย์หื้อเป๋นประโยชน์เน่อ ป้อเปิ้นจะสอนก่อนจะสิ้นต๋าย แต่คู่คนเฮานั้น ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ หนีบ่ป๊นสักคน เมื่อมีเกิด เมื่อมีแก่ แล้วก็มีเจ็บมีต๋ายเป๋นเรื่องธรรมดา สุดท้าย ในป้อเศรษฐีคนนี้ก็ต๋ายจากลูกจากเต้าไป อ้าว โยมสิรินทิพย์ บุญเลิศ มาอนุโมทนา ป้อเศรษฐีเนี่ยก็ต๋ายจากลูกจากเต้าไป ศรัทธาญาติโยม ก่อนจะต๋ายน่ะ สิ้นลมหายใจ๋ก็ยังฮ้องลูกมาสอนอยู่ ศรัทธาญาติโยม หลังจากป้อเศรษฐีต๋ายไป ลูกก็มีหน้าตี้ส่งสังฆตานคาบ เอาทรัพย์สินเงินทองตี้หามาได้น่ะ ตานหื้อป้อตี้ต๋ายไปตี้หามา อยู่มาบ่เนินบ่นานเนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ ศรัทธาญาติโยม ก็ได้มีป้อจายคนนึ่งมาขอเป๋นเปื้อน ศรัทธาญาติโยม ว่าตั๋วจะไปอยู่คนเดียวนะ เยียะก่า ศรัทธาญาติโยม ตั๋วจะไปอยู่คนเดียวนะ ก็เฮาจะมาอยู่เป๋นเปื้อน เนี่ย ทรัพย์ตั๋วนักเหรอ ศรัทธาญาติโยม ป้อจายคนเนี้ยเป๋นเปื้อนตี้บ่ดี ศรัทธาญาติโยม บ่ใจ้เป๋นเปื้อนตี้ดีนะ พุทธเจ้าจึงสอนถึงบอกว่า กัลยาณมิตรตา คบเปื้อนตี้ดีเน่อ แต่ไอ้ป้อจายคนนี้ไปคบเปื้อนตี้บ่ดี คบเปื้อนเป๋นขี้เหล้า ศรัทธาญาติโยม เปื้อนขี้เหล้าเนี่ยก็เปล่อยวาจ๋า ใจ๊น้ำลายอ่อนล้อมหว่าน นี้หื้อกับลูกเศรษฐี ว่าเฮาจะต้องไปแอ่วอี้ เฮาจะต้องไปทำอย่างอี้ ปาลูกเศรษฐีไปแอ่ว ศรัทธาญาติโยม เมื่อค่ำเมื่อคืน แต่ก่อนลูกเศรษฐีเนี่ยเป๋นคนตี้ขยัน อุตนะสัมปทา เป๋นคนตี้ขยันทำงาน เจื้อป้อ หลังจากได้เปื้อนตี้บ่ดี แนะนำบ่ดี ก็ได้หลงเจื้อป้อ เนี่ยเปิ้นบอกว่า หลงทางเสียเวลา หลงติดยาเสียอนาคต หลงจิตเสียใจ๋ เสียใจ๋วันค่ำตลอดกาล ศรัทธาญาติโยม เปิ้นถึงบอกอี้เหรอ เนี่ยมันตรงกับกำตี้เปิ้นสอนไว้นะ ศรัทธาญาติโยม ถ้ามีสติปัญญา ก็ฟังหลงเจื้อไปไง ไปก็เป๋นขี้เหล้าขี้ยาไป จากเมื่อวันก็นอนหลับ จากได้เผี้ยวบ้านเผี้ยวจอง หญ้าก็ขึ้นติ๊กๆ เหมือนกับป้ออยู่ อั้น ใผฮู้โทรมาเหมาะ ศรัทธาญาติโยม เปิ้น ลองเป๋นใผอ่ะ เจริญพร ว่าจะได้ใผ เจ้า ฟังโทรศัพท์อะ เออ มันโทร เออ มันวิทยุมันดับเอ๊ะ เออ อันตี้โทรศัพท์มันดับนะ ถ้าเปิดแต่กว่านี้มันเนี่ยวิทยุบ่ได้ยิน อ๋อ อ๋อ แสดงว่าไลน์อี่แม่หลุดไป อี่แม่ต้องเข้าใหม่เน่อ เออ นะ เจ้าฟังอยู่นั่นนะ ท่านพระครูเน่อ เออ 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 ก๋ำลังใจ๋ท่านพระครูเน่อ อนุโมทนา แต่ว่าไปปู๊นฮ้อนขนาดเน่อ เออ อนุโมทนาเน่อ เจ้า เจ้า เจริญพร เจริญพร เออ แม่บัวพัดอยู่ปู๊นเมืองฝาง ศรัทธาญาติโยม เออ คนเฒ่าก็ฟังแต๊ เพราะว่าขนาดวิทยุดับเนี่ย ศรัทธาญาติโยม ก็ฟังกับเปื้อน ศรัทธาญาติโยม จ๋นทรัพย์สินเงินทองตี้หามาได้เนี่ย เสี้ยงหมด เสื้อผ้าก็เอาไปจ๋ำนำขายหมด เพราะอะหยัง ได้เปื้อนตี้บ่ดีตี้อาตมาภาพเนี่ย เปื้อนก็ปาเป๋น เอาไปดื่มเหล้ากิ๋นเหล้าแอ่ว เมื่อค่ำเมื่อคืนไปแอ่วดูกั๋นเล่น เล่นก๋านพนัน เนี่ย ศรัทธาญาติโยม จ๋นทรัพย์สินเงินทอง จ๋นบ่มีสักอย่าง เปื้อนก็หนีไป ไปแบกหน้าขอเป๋นเปื้อนมา ใผก็ตึงบ่เอา ก็เลยได้สติ ได้นี้ขึ้นมาว่า โอ้ เปื้อนกิ๋นนี่มีนัก เปื้อนต๋ายนี่บ่มีแล้วเนี่ย บ่มีสักคนเนี่ย เปื้อนกิ๋นนี่หาบ่าเขียมแล้วเนี่ย เดือดคนเดียว อนุโมทนากับแม่เมฆ เออ แม่เมฆ โยมนิคมกุณะลี ศรัทธาญาติโยม อันเนี้ยศรัทธาญาติโยม มันเลยเป๋นตี้ เป๋นอุทาหรณ์สอนใจ๋หื้อกับอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังเฮา อาตมาภาพก็เลยนำเรื่องนี้มา ติ๊ดหน้าก็จะนำเรื่อง เอานี้มาอู้ว่า ติ๊ดหน้าก็จะเอาข้อตี้สาม คือสุขจากก๋านบ่เป๋นหนี้นะ งวดหน้านะศรัทธาญาติโยม มันมีสี่ข้อ เอาไปกำข้อกำข้อ เอากำเดียวศรัทธาจะบ่จ๋ำเนี่ยเนาะ ศรัทธาจะบ่จ๋ำ ยิ่งใดก็ดีศรัทธาอนุโมทนาโยมแม่กัญญาจันทร์นะ ตี้จะมาเลี้ยงโรงทานหื้ออาตมาภาพวันตี้ 23 เน่อ ถ้าฟังอยู่ วันนี้ก็ฮู้สึกว่าจะมาแอ่วนะ วันติ๊ดจะปาลูกเปิ้นมาแอ่ว หลายคนตี้ปาวันนี้ วันนี้แม่ คุณนายปริชาติ แม่วาสนาเนี่ย ก็จะมาแอ่วหาอาตมา เพราะเป๋นวันติ๊ด เพราะวันนี้อาตมาฮู้สึกว่าบ่ได้ไปฮับตานตี้ไหน ก็เลยว่าอยู่วัดเนาะ โยมแม่จันเพ็ญ คำโพธา อนุโมทนาสาธุเน่อ แม่จันเพ็ญ แม่จันเพ็ญ ไปตังเวียง บ่มี ลูกหลานมีตี้อยู่หอก็ไปติดต่อสอบถามนี่ ราคาย่อมเยา แม่จันเพ็ญ คำโพธา แม่เฮียะ บ้านแม่เฮียะ จ๋ารย์แม่เหีย ไปเต๊อะ ศรัทธาญาติโยมเข้าไปถามเปิ้นเต๊อะ เปิ้นมีหอพัก อนุโมทนากั๋นเน่อแม่ โยมแม่เน่อ อนุโมทนาสาธุ ปี๋นี้กฐินตรงกับวันตี้ 5 พฤศจิกา เสาร์ 5 ศรัทธาญาติโยมเนาะ แม่จันเพ็ญก็จะมาเป๋นประธานหื้ออยู่ เอ๊ะ แล้วแม่ลืมไปแล้ว แม่กัญญาจานะเนี่ย อั้น ฝนตก ศรัทธาญาติโยม ฝนตกหาหมอหั้น ฝนตกมา อันเนี้ย เปิ้นว่ามันบ่แน่บ่นอนนะ มันบ่แน่บ่นอน ก็เดี๋ยวอาตมาสักกำก่อน 6 โมงก็จะได้ไปบิณฑบาตต่อไป เอาละ ศรัทธาญาติโยม ใผจะโทร โทร 082 885 7225 โยมศรีพัดสอนชมพู โยมพัดสอนสีภู มาแป๋งดอกหื้ออาตมาภาพเนี่ย ใผจะโทรก็โทร 082 885 7225 เอา ใผจะโทรก็โทร เอา ตะกี้ลู่โทร เอา อยู่ไหน อยู่ใก้ อยู่ไก๋ โทรมาได้ ถ้าบ่โทรมา อาตมาภาพก็จะอู้ธรรมะต่อไป มีปะเลอะ แต่ก็จะแบ่งช่วงหื้อ หั้น วิทยุก็ดับไปหมด ศรัทธาญาติโยม วิทยุดับไปแล้ว สงสัยไฟดับก้าตังสถานีเนาะ อ้าว วิทยุดับแล้วเน่อ เอ้า ศรัทธาญาติโยม เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อยกัดนัดเจ้า แม่น้อยวิทยุดับว่ะ ดับเนี่ย ดับก่อเจ้า ดับแม่ก่อ เออ ดับก่อเจ้า เออ นะ เดี๋ยวว่าอาตมาดับ คนเฝ้าสถานีไทยนี้ก็แม่อนงเพียรศิลป์ แม่น้อยว่าจะได้ อันแม่น้อยซื้อธรรมมาแล้วนะเน่อ เรื่องนาค นาคขาวคำมี 15 ผูก ซื้อมาสามชุดนะเจ้า เออ นาคขาวคำแม่ นาคขาวคำ นาคขาวคำ เป๋นหมาย เป๋นใจ๋ดีใจ๋เขินเหมือน 2723 เออ วิทยุมาแล้วเหรอ นาคขาว มีกี่ผูกแม่ มี 15 ผูก แล้ววันตี้ 28 เนาะ วันตี้ 28 เราจะฝากเลยจ้า เออ อนุโมทนาสาธุแม่เน่อ โอ้ ดังแล้วเจ้า ดังแล้ว อนุโมทนานะแม่เนาะ บุญรักษา เออ น่า ดังแล้วเจ้า เจ้า เจริญปอน เอ้า ใผจะโทร 082 885 7225 ดังแล้วอะ แม่อนงเพียรศิลป์โทรมา แม่อนงว่าจะได้ เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่บัวลอย บ้านสุกก้อ ตำบลตาก้อ อำเภอแม่สวยเจ้า เออ แม่บัวลอย วิทยุดังนะแม่เนาะ ดังเจ้า บ้านเจ้าชัดเจนดีเจ้า เออ อนุโมทนาแม่เน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน มา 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 วิทยุดับไปแล้ว อ้าว แม่ศรีธร แม่ศรีธร บ่าเดี่ยวดังแล้วเหรอ แม่ศรีธร ฮะ ดังแล้วเหรอ บ่าเดี่ยวเนี่ย ดังแล้ว ดังแล้วครับ ดังแล้ว เจ้า ฟังท่านอยู่เน่อ เจ้า เจริญปอนเน่อ เจ้า ไหว้สาเจ้า เจริญปอน เอ้า เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง แม่ลายกะ แม่สมบูรณ์ บ้านไร่ศิลาทอง อำเภอเมือง จังหวัดลำปางเจ้า อ๋อ แม่สมบูรณ์ บ้านไร่ลำปาง เจ้า บ้านไร่ศิลาทอง โอ้ อาตมาตุ้มฮู้ตี้ลำปาง อำเภอหยัง อำเภอเมืองกะ อำเภอเมืองเจ้า เออ อยู่ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ฟังแล้วเป๋นจะใดแม่สมบูรณ์ ฟังชัดเจนดีเจ้า เออ ฟังแล้วเป๋นจะใด คติสอนใจ๋ คติสอนใจ๋ก็ดีอยู่ อนุโมทนา เปื้อนกิ๋น เปื้อนกิ๋น มีปะเลอะ เปื้อนสายบ่มีเนี่ยฮะ เออ ยินดีเนี่ย ยินดีนะแม่เน่อ เจ้า ยินดีเน่อ เจ้า เจริญปอน สายต่อไป เจริญปอน เอ้า เต็มตี้ เอ้า เจริญปอน ฟังวิทยุ ฟังเพลงกะ เดี๋ยวก่อน เดี๋ยวก่อน เอ๊ะ เจ้า ว่า เอ๊ะ เจ้า ใผแน่ ใผ ใผ ก็อันนะ ฮะ ก็อันนะ ใผวะเนี่ย เออ ว่ามา ยายพรเนี่ย เออ ยายพรว่ามา ฟังอยู่เจ้าเลยนะ เออ ฟังอยู่เจ้า อนุโมทนาเน่อ เจ้า ยินดีละ อ้อ ศรัทธาก็บอกกะว่า โอ้ ฟังอยู่ตี้หั้นเน่อ อาตมาจะไปฮู้อย่างใดเนาะ 082 885 7225 082 885 7225 เอ้า ตี้ไหน อ่ะ เจริญปอน เจริญปอน แหม ตะกี้ 0105 มา 0828857225 สายผล จันทร์กุณะ เอา อนุโมทนา เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่ แม่หยัง บอกเลย เวียงป่าเป้าเจ้า เวียงป่าเป้า เวียงป่าเป้า อนุโมทนาเน่อ ลืมไปแล้วฮะ เพราะมันนัก อ้าว ลืมไปแล้ว อ้าว ฮู้กะ บ้านป้อบุญธรรม เจริญปอน เจ้า ไหว้สาท่านพระครูเจ้า แม่ไลเน่อ แน่ ตี้ไปตั๊กกี้มาแม่ไล อันได้สวัสดีเปิ้น แม่ไลมา อนุโมทนาเน่อ วิทยุดับก่อ การะเกด บ่ดับแม่ บ่ดับ อัน 90 บ่ดับแม่ เออ อนุโมทนาอีแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋นะพระครูเน่อ เจริญปอนนะแม่เน่อ เออ ไหว้สาเจ้า เจริญปอน อั้น สถาวิทยุบ่ใจ้ดับ การะเกด สิทธิโชคชัยวุฒิ เนี่ย สารภี อันนี้มัคคทายกนี่นะ อยู่ปู๊น มีกรุงเทพฯ นะครับ อ่ะ เจริญปอน โทรมานะ โทรมา อ่ะ นมัสการเจ้า ปุตติดได้ยาก อยากโทรจากลำปางเจ้า แม่หยัง แม่ลำปาง เออ แม่หยัง แม่ลำปาง อยู่นิคมเนี่ยเจ้า อยู่ลำปางเจ้า แม่หยังฮะ กอนอุมาเจ้า ตุ้มมาก่ะแม่ กอนอุมา กอนอุมา โอ้ย กอนอุมา จื้องามแต๊แม่ได้ จื้องามแต๊งามว่า งามแหละเจ้าล่ะ เออ งามตึงจิต งามตึงใจ๋ แต่เนี่ยแม่กอนอุมา บ่ฮู้จักอาตมาแน่ จื้ออะหยังนะเจ้า อาตมาอยู่เจียงใหม่ไปนี่แม่เน่อ ท่านจื้อพระอะหยังนะเจ้า วรธรรมนาถ วร วรธรรม ทอทงเหรอเจ้าล่ะ เออ วรธรรมนาถ วัดหนองเหียง เจียงใหม่ วัดหนองเหียง อ๋อ วัดหนองเหียง หนองเหียง ไปฟังก่อนนะ วัดหนองเหียง เจ้า เจียงใหม่ไปนะ ดอยหล่อเน่อ ดอยหล่อแหละเจ้าน่ะ เจ้า โยมฟังพระอาจารย์ทุกต๋นทุกองค์ แต่บางต๋นโยมบ่ฮู้จักจื้อ แล้วก็บ่ฮู้เบอร์โทรตวย ก็พยายามจับจุดฟัง เพราะว่าเฮาเยียะอะหยังอยู่เนาะเจ้าเนาะ เออ แม่เปิ้นเป๋นคนฟัง โยมเป๋นคนเตียวไปเตียวมาเนี่ย ฟังหั้นฟังนี่ฟัง แล้วก็แม่เปิ้นโทร เปิ้นโทรยากเนาะ คนเฒ่าเนาะ เออ เดี๋ยวก็ฟังอยู่หั้นน่ะ โยมก็โทรอยู่ตังนี้ เออ อีแม่อายุเต้าใด แม่เปิ้นอายุ 72 เจ้า เออ แม่ตี้ฟังนะ แม่กอนอุมาเนี่ย อายุ 51 เจ้า โอ้ 51 อาตมา 64 เออ เป๋น เจ้า เจ้า เออ เออ แม่อุ๊ยเปิ้นฟังเนาะแม่เนาะ เสียงเปิ้นหนุ่มอยู่นะนี่นะ เออ เอ้ย เดี๋ยวก่อนนะ เปิ้นจั่งพระวรธรรมนี่นะ จะเป๋นพระมหาก่อเจ้า บ่เป๋น เป๋นตุ๊เจ้าธรรมดาอีแม่ อ๋อ วรธรรม วรธรรมนาถ เออ วรธรรมนาถ วัดป่า วัดหนองเหียง ดอยหล่อเชียงใหม่ เอา ดอยหล่อหน่อยค่ะเนาะ ดอยหล่อเชียงใหม่เน่อแม่เน่อ สาธุเจ้า เจริญปอน เจ้าเนาะ เจริญปอน แม่กอนอุมาลำปาง ปุ้นอยู่ตังนิคมลำปาง เจริญปอน ไหว้สาเจ้า ฮาย อันนี้แม่น้อยตาถก ตำบลแม่เน่อ ลำปางเนาะ เจ้า แม่น้อยตาถก ลำปางนะ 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 เออ เจ้า ลำปางหนานะกะ เออ วันนี้ปี้น้องลำปางก็อย่ามาแล้ว เกาะคา กะ เออ เปิ้นมาแอ่วหา เออ วันนี้นะ แล้วอย่างแม่อยู่ตาถกนี่มันแม่คนเดียว มันจะมีใผ อ๋อ อันนี้เปิ้นมาครอบครัวอีแม่ เนาะ เออ บุญรักษาอีแม่น้อยเน่อ เจ้า เจ้า แม่ฟังอยู่ เจริญปอน แม่น้อย แม่น้อย เจริญปอน สายตอบมาละ เจริญปอน ไหว้สาเจ้า ต้านมหาเจ้า ต้านบ่ใจ้มหาลอ เป๋นตุ๊ธรรมดา เอาละครู อยู่ตี้ไหน แม่หยัง เออ โทรมาจากบ้านบวกค้า แม่ไข่แก้ว บวกค้า โอ้ย แม่ไข่แก้ว แม่ไข่แก้ว นึกว่าปี้น้องลำปางอีก เป๋นหวัด เป๋นหวัด เออ บุญรักษา บ่ใจ้มหาเนี่ย เป๋นตุ๊บ่ดายนะ เจ้า ตุ๊บ่ดาย ตุ๊ปี้ ตุ๊ลูก ตุ๊หลานจาวบ้านเนี่ยเน่อ เจ้า เออ บุญรักษาแม่ไข่แก้วนะ เขาฟังกั๋นจะนักนะ ต้านพระครู เขาบ่โทรบ่ดาย เขาฟังฮับจะนักเนาะ เจ้า เออ อี่แม่ก็บอกเขาโทรหื้อก๋ำลังใจ๋ไปอีกกะ เออ เขาว่าฟังบ่ดาย บ่โทรอีกอะ เออ บุญรักษานี่แม่เน่อ แม่ไข่แก้ว เจ้า สาธุ สาธุ เจ้า บุญรักษา เจริญปอน แม่กรอุมาลำปางนี่ เปิ้นอายุ 51 ว่าแม่ อี่แม่ก็ฟังว่าอายุ 70 ป๋าย อี่แม่ก็เยียะก๋านไป เยียะก๋านมา อี่แม่ก็โทรเนี่ย อาตมาภาพใจ๊เบอร์ตี้ 082-885-7225 นี่เบอร์วิทยุ แต่ถ้าเฮาออกรายก๋านแล้วบ่ใจ๊เบอร์นี่เน่อ อี่ป้ออี่แม่ เฮาออกรายก๋านนี่บ่ได้ใจ๊ตรงนี้ละ เฮาออกรายก๋านนี่บ่ได้ใจ๊อันนี้ละ ถ้าบอกหื้ออี่ป้ออี่แม่ในวิทยุนะ ถ้าเบอร์ส่วนตั๋วอาตมามันสูน เวลาเฮาจัดรายก๋านโทรศัพท์ โทรวิทยุนะ เขาโทรมาวิทยุหัดโหลมไปละ ก็เลยบ่บอกละ บอกก็เฉพาะวิทยุ ได้ติดต่ออาตมาภาพได้เฉพาะวันติ๊ดเน่อ 082-885-7225 นี่อาตมาภาพเป๋นตุ๊เจ้าดอยหล่อเจียงใหม่เน่อ อยู่วัดหนองเหียง จื้อว่าพระครูวรธรรมนาถ ศรัทธาญาติโยมเนาะ เออ โทรมาบ่หัน แสดงว่าคนเฒ่าฟังอาตมาภาพนักละ เออ คนเฒ่าฟังหลาย ศรัทธาญาติโยมเนาะ ถ้าบ่ได้พบปะศรัทธาก็ง่อมเหงาเหมือนกั๋น เจริญปอน ไหว้สาเจ้า พระอาจ๋ารย์ แม่หยัง แม่สุธรรมฟังอยู่เน่อ แม่สุธรรมก่ะแม่ เจ้า ลี้แน่ ลี้เจ้า ลี้แม่ก่อ ผาลาดลี้เจ้า เออ ลี้ฮะ ผาลาด ผาลาดฮะ เออ ฟังแต่เจ๊ามาเนาะแม่เนาะ เจ้า ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน อ้อ สายต่อไป เจริญปอน ไหว้สาพระครูเจ้า แม่หยัง แม่เฮือน เข็ญสอ วังเหนือ ลำปางเจ้า โอ้ แม่เฮือน แม่เฮือน ว่าจะใด เจ้า ฮะ ว่าจะใดวันนี้ ชัดเจนดีก่อ ชัดเจนดีเจ้า ทาง 90 เจ้า ฟังยินดีเน่อ ใก้เวลาจะหมดแล้วเนาะ ศรัทธาญาติโยม เอ้า ว่าจะใด ใผโทรมาก็โทรได้ 082-885-7225 ศรัทธาญาติโยม อ่ะ แม่มา เอา เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู โอ้ แม่หลวงสายฝน เจ้า วันนี้ฟังฝ่ายไปหน่อย เออ ไปตางใดมา หนูไปตางใดลืมตื่น เออ ลืมตื่นแหมอ เจ้า แต่ว่าเจ๊านอนบ่หลับ บ่หลับต๋อนตี 2 นี่แหละ อายุมันน้อยเหรอ เจ้า อายุมันน้อยแต่นะ เออ กะ อายุมันน้อย มันเหลือน้อยเดียวนั่นน่ะ เจ้า แม่นแล้วเจ้า บุญรักษาแม่หลวงเน่อ เจ้า บุญรักษา เจ้า เจริญปอน เอาสายต่อไป เจริญปอน อ่าน จะไปโทร โทรมาแล้วบ่ฮับ อ่ะ ฮับแล้วบ่หนี ศรัทธาญาติโยมเนาะ ยิ่งได้กะอาตมาภาพอนุโมทนากับศรัทธาญาติโยมตี้โทรมาหา แม่น้อยกัดนัด เปิ้นจะเป๋นเจ้าภาพธรรมในปี๋นี้ โยมแม่จีรพันธ์มาแล้วหั้น แม่น้อยกัดนัด เปิ้นเป๋นเจ้าภาพธรรมเมืองปี๋นี้ นาคขาวคำ เนี่ย นาคขาวคำ เจริญปอน กราบนมัสการเจ้า แม่ฟังอยู่นะเจ้า แม่หยัง แม่หยัง แม่สุแก้ว คำอ้วน ศรีโพธารามเจ้า โอ้ นี่สารภี เจ้า เมินแล้วไหนแม่บ่โทรมานี่ อัน แม่ฟังได้แล้วแม่บ่ได้โทรมา สักอย่างท่านก็จบไปก่อนนะเจ้า เออ อี่แม่ลุกขวายก้า เฮาจบไปก่อน โอ้ บ่ลุกขวาย นอนในตี้นอนแล้วก็แค่นี้ ปิดไปแล้วเจ้า เออ บุญรักษา แต่ เปิ้นฟัง เปิ้นฟังเหมือนกั๋นกู้คน แต่ว่าบ่โทรบ่ได้เจ้า เออ แม่ก็จวนโทรหาเปิ้นไป อีดูเปิ้นนี่กะ โอ้ แม่ก็บอกเหมือนกั๋นแล้วเจ้า เออ ยินดีนะ ฟังมาติดนะแม่เน่อ เจ้า เจ้า เจริญปอน เจ้า เจ้า เอาสายต่อไปมา มาเจริญปอน ครับ ไหว้สาครับ มาแล้วปี้น้องหลี ป้อหยัง ป้อสุทนบ้านแม่จ๋องครับ สุทนแม่จ๋อง ทนแต๊ทนว่าเนาะ ครับ ป้อทนไปไหนทุกวันได้ครับ เออ เอาธรรมะเนี่ยแม่ป้อ หลี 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 อ่ะ ฟังตึงวันเนาะ เออ อนุโมทนาตี้แต่ว่าเปิ้นไปต่อเตียนอยู่นะครับ หน้ากาอาตมาก็บ่ได้ปล่อย แล้วป้อเมาเยียะก๋านหื้อเปิ้นนี่ อ๋อ ก็บ่ปล่อยก็ก๋านบ่แล้วเน่อ ท่านอาจารย์บ่ได้ไปครับ บ่ได้ปล่อยหาเปิ้นสักกำ ว่าจะไปตานได้กะ ไปตาน ครับ ฟังทุกตัวทุกองค์นะครับ เออ ยินดีนะป้อเน่อ ป้อสุทนเน่อ ครับ ท่านสบายดีเนาะครับเนาะ สบายดีเน่อ ครับ บุญรักษาป้อเน่อ ครับ จ้ะ ไหว้สาครับ เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู ว่าจะใดปี้น้องห้วยน้ำขาว ฟังอยู่นะเจ้า เออ เป๋นจะใด อยู่ตางบ้านจางจองเป๋นจะใดพ่อง ลมมาฝนตกก่อ ฝนบ่ค่อยมีละเจ้า วันพูกวันฮือก็มีงานเนาะ ยายพินไปไหน เจ้า ฮะ พินมันเจ็บแข้งมันเจ้า เออ ถ้ามาหนองเหียงหายแล้วเน่อ บอกมาเน่อ ตี้ 23 มาเป๋นก๋ำลังใจ๋ เจ้า เจริญปอนเน่อ เจ้า บุญรักษา เอ้า สายต่อไป เจริญปอน เจริญปอน ปี้น้องส้มป่อยไหว้ เจ้า ดาว ต้านพระครู แม่ฟังอยู่เน่อ จากลำปาง บ้านไร่นาน้อย แม่น้อยเจ้า แม่น้อย ลำปาง ลำปาง แม่น้อยหลาย แม่น้อยเราไปเด่นไหน แม่น้อยอุตุดีเจ้า อันนี้อุตุดี เมินแล้วบ่ได้หันหน้ากั๋นแม่น้อยเนาะ เจ้า บ่ได้ไป แม่ว่าจะไปอันหล่อเตียนนะ ก็เพราะว่ามีงานขาวดำเนาะ โอ้ ใก้กั๋นนี่ มันมีงานหนักกั๋นนี่แม่ เจ้า แต่ว่าไม่ไป งานนั้นเข้า งานนั้นเข้า ลืมตี้เปิ้นนิมนต์เฮาไว้เหมือนกั๋นฮะ เปิ้นมาตวย เจ้า เหมารถกั๋นละคืนรถกั๋นเนี่ยเจ้า บ่เป๋นหยัง เป๋นหยัง โอกาสหน้ามันจะมีเตื้อเดียวเนาะแม่เนาะ เจ้า แม่ก็ฝากหอมไปแล้ว ทำบุญไปแล้วนะเจ้า บุญรักษาแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า บ่เป๋นหยัง เจ้า แม่น้อย อาตมาภาพก็บ่ได้ไป เจริญปอน เนาะ เจ้า บ่ได้ไป แม่ว่าจะไป เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง เจ้า แม่หยัง แม่อำพรเมืองลี้เจ้า ต้านลืมไปแล้วเจ้า โอ้ อำพรเมืองลี้ ลี้กับแม่เลยเฮ้ย เจ้า แม่พรสบายดีกา สบายดีอยู่เจ้า แม่บ่ได้โทรมาจะเป๋น 10 ปี๋ได้เถิงอะต้าน น่ะกะ ก็ป้นลืม เอ๊ะ แม่พรลืมเฮาแล้วกา อีกอะ ยังบ่ลืมเตื้อนะ ฟังอยู่เจ้า ยินดีกับอีแม่เน่อ เจ้า เอาละอีแม่ เวลาหมดปอดีแม่เฮ้ย เจ้า บุญรักษาแม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน เวลาหมดปอดี ศรัทธาญาติโยม 15 นาที อาตมาภาพก็จะได้ล่ำลา อนุโมทนาแม่น้อยกัดนัดเน่อ แม่น้อยกัดนัด แม่บัวลอย สุบก้อ แม่สีทอน แม่คอง แม่สมบุญ ไร่ศิลา ลำปาง แม่พรสันกำแปง แล้วก็แม่ไร แม่กรอุตุดี แม่กรอุมา ลำปาง อายุ 51 อีแม่เน่อ อันนี้อาตมาภาพออกรายการวันติ๊ด อนุโมทนา และเบอร์นี้ใจ๊เฉพาะรายการวิทยุเน่อ แม่ไข่แก้ว แม่ห้วยน้ำขาว แม่น้อยอุตุดี ลำปาง แม่สายผล แม่อำพรลี้ แม่เฮือนลำปาง แม่น้อยลำปาง แม่สุธรรมลี้ ผาราช ป้อสุทน แม่จ๋องลี้ แม่สุขแก้ว แม่สุขแก้วสารปี ศรัทธาญาติโยมอนุโมทนาเน่อ บุญใดกุศลใดตี้อี่ป้ออี่แม่ได้อู้ได้จ๋า อาตมาภาพขออนุโมทนาสาธุตวยเนาะ ศรัทธาญาติโยม โอ้ ก๋านงานนี่ก็หนัก งานเหนืองานใต้ ศรัทธาญาติโยม แต่ว่าก็ติดงานตั้งแต่เจ๊ายันมาเถิงมาค่ำ วันนี้ก็มีแหม ก็ปี้น้องคณะศรัทธาบ้านบางกอก ตำบล อำเภอเกาะคา ก็จะได้มาแอ่วตี้วัดนี่ ศรัทธาญาติโยม ก็เปิ้นจะมาแอ่วหาเนาะ สำหรับวันนี้เป๋นวันติ๊ด แล้วก็แม่กัญญาจานะก็จะมา หลายผู้หลายคนตี้จะมาแอ่วหา อนุโมทนาสาธุเต๊อะเน่อ บ้านคุณวาสนา กับโยมวาสนาก็จะมา ศรัทธาญาติโยมเนาะ ก็ขอเป๋นบุญเป๋นกุศลเน่อ ศรัทธาญาติโยม 7 วันอาตมาภาพมาครั้งนึ่ง แต่ว่าบ่ได้ไปก็ขอสุมาอภัยตี้โทรมาหาอาตมาภาพหลายผู้หลายคน เป๋นอย่างเน่อ ศรัทธาญาติโยม โอกาสหน้า มีลมหายใจ๋ก็จะได้ปะกั๋นต่อไป อย่างใดก็อาตมาภาพก็ เพราะเก็บก๋านเก็บงานตี้เปิ้นจะมาเยี่ยมวัดประชารัฐสร้างสุข ศรัทธาญาติโยม อาตมาภาพต้องตั้งใจ๋ทำงานหื้อกับคณะสงฆ์และก็ชุมชนในตำบลเฮา เฮาจะละตำบลก็บ่ได้ ศรัทธาญาติโยม แต่ก่อนนี้ไปได้กู้ตี้ เฮาเป๋นตำบลลอ เพราะว่าเฮาเอางานกับงานวัด อันนี้มันตำบล ศรัทธาญาติโยม เฮาต้องทำหน้าตี้เฮาหื้อดีตี้สุด เมื่อเปิ้นมอบหมายหื้อเฮา เมื่อเปิ้นหื้อเฮาแสดง เฮาต้องแสดงต๋ามบทบาท และแสดงเต็มตี้ ศรัทธาญาติโยม อันใดก็ดี จะใดก็ดี ในก๋านมรดกธรรมวันอาทิตย์วันนี้ ขอบคุณเจ้าของสถานีกู้สถานีเน่อ ศรัทธาญาติโยม ตังเวียงป่าเป้าก็ดี ตังเมืองฝางก็ดี ตังดอยหล่อนี่ก็ดี จอมตอง ตังลี้ ตี้ไหนก็ดี ตี้เกาะเกี่ยวกั๋นไป ขอบคุณเจ้าของสถานีกู้คู่กู้คนกู้สถานี และขอบคุณท่านพระครูอภิวัฒนวิกรม ท่านประธานคลื่นสีขาวตี้ได้มอบหมายเวลาหื้อกับเกล้าผมอาตมาภาพได้มาพบปะศรัทธาญาติโยม ก็ขอหื้อต้านข้าเหล่านั้นจงมีแต่ความสุขและความเจริญ ความสุขความเจริญจงบังเกิดแก่ศรัทธาญาติโยมตี้ฟังอาตมาภาพในรายก๋านมรดกธรรมวันอาทิตย์ในวันนี้เน่อ วันนี้อาตมาภาพขอลาปี้ลาน้อง ลาศรัทธาป้อออกแม่ออกไปก่อนชั่วคราว ติ๊ดหน้ามาปะกั๋นใหม่ สมดังคาถาบดีขององค์สรีพระสัมมาสัมพุทธเจ้าตรัสเตสนาเป๋นภาษาบาลีว่า จยสิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง ปะโน จะ โภคัง วุฑฒี จะ ยะสวา สะตะวัสสา จุจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง